สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ มาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาที่ออกไปเมื่อคืนนี้วันที่ 24 ค่ะ เลขล็อกอุดร ล็อกอุดรเพิ่นเข้าไป 21 ค่ะ ลาวออกล่าง 133 บน 3 ตัว 21 ล่างค่ะ เลขล็อกอุดรเข้าไป 12 เนาะ ตัวเน้นตัวเจาะเพิ่นแต่เป็นตัวกลับเนาะค่ะ ลาวออก 21 ของเพิ่น 12 ค่ะ เลขล็อกอุดร เอฟซีมีบ่น้อ ผู้ใดตามล็อกอุดรเนาะค่ะ เจ๊ตาให้เบิ่งสามงวดค่ะ เข้างวดเดียวค่ะ สามงวดล็อกอุดร ไผบ่ทันได้ทันตามก็มาพิจารณาเบิ่งค่ะพี่น้อง เตรียมแคปหน้าจอกับเลขล็อกอุดรเนาะ ลาวพัฒนาวันที่ 26 ค่ะ เป็นวันพุธ เฮามาตามต่อไปใหม่กับเพิ่น เลขล็อกอุดรค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 6 กับ 3 สองตัวค่ะ สองตัวสี่หาง 65 64 31 30 เบิ้ลก็จะเป็นมี 66 กับ 33 ค่ะ สามตัวสามหาง 630 364 365 ค่ะ วิ่งรูด 6 กับ 3 เด่นท่อกันค่ะ สองตัวนี่สองหาง 64 กับ 31 ค่ะ สามตัวสองหาง 630 364 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกอุดรเนาะ กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอฟซีมีไผตามเพิ่นบ่น้อ แคปหน้าจอไว้ค่ะพี่น้อง แคปหน้าจอแล้วไปต่อเนาะ ของเจ๊ตาพี่น้องเอ้ย กราบขอโทษขออภัยหลายๆ กราบงามๆ ขออภัย หลุดอีกแล้วค่ะ ตัวหนึ่งก็ไม่มา สองตัวก็ไม่เดิน แต่ตัวเดียวก็บ่เดิน สองตัวจั่งใดสิมาเจ๊ตา ว่าติ หัวขวัญแนวทางเจ้าของกันเด้อพี่น้อง เอา ปิ่นเนาะของเจ๊ตาเนาะ หลุดไปทีละสองสามงวด เข้าอยู่ค่ะ แต่ว่าตัววิ่งตัวรูดนี่มาอยู่เนาะ ขอโทษขออภัยหลายๆ ค่ะ เอฟซี ผู้เพิ่นเข้ามารับชมรับฟังเนาะค่ะ ที่เพิ่นมาให้กำลังแรงใจเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง แล้วก็ขออภัยหลายๆ ค่ะ ที่แนวทางบ่เดินเนาะ มาไปต่อไปใหม่ค่ะ หลุดไปแล้วสามงวดแล้ว สิบ่เข้าอยู่บ่ แนวทางใหม่อีกแล้วเด้อค่ะนี่ ซอกหาพัฒนาแนวทางแน่ว่าติ ซอกแล้วค่ะ มาลุ้นกันกับเจ๊ตา วันที่ 26 เป็นวันพุธยามมื้อแลง มาพิจารณากันใหม่ ไปกับเจ๊ตาค่ะ สายวิ่งสายรูดจับตามอง อย่าลืมอย่าพลาดเด้อ สายวิ่งสายรูดของเจ๊ตา 3 กับ 9 ค่ะ เจ๊ให้ 3 กับ 9 สองตัวสี่หางค่ะ 39 38 91 90 เบิ้ล 33 กับ 99 ค่ะ สามตัวสามหาง 390 938 939 วิ่งรูดเจ๊ตาเด่น 3 ตัวเดียวค่ะ 3 ตัวเดียวรอง 9 สองตัวเน้นสองหาง 38 กับ 90 สามตัว 938 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตา กราบขอบบุญขอบคุณเอฟซีเนาะค่ะ ที่คอมเมนต์เข้ามา ที่มากดหัวใจให้ ส่งกำลังใจให้เจ๊ตา ในช่องน้อยๆ เนาะ กราบขอบพระคุณหลายๆ ค่ะ มาไปต่อค่ะ ไปต่อ ช.ชัยชาญ ของ ช.ชัยชาญก็สองตัวมาหนึ่งตัวค่ะ มาแต่ตัววิ่งรูดมาตัวเดียว 2 เนาะพี่น้อง 2 ล่างค่ะ สามตัว 133 บนสามตัว ล่าง 21 ช.ชัยชาญเข้าไปหนึ่งตัว วิ่งรูดเนาะค่ะ สองตัวเพิ่นจับคู่บ่เข้าบ่มีเนาะ ขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ วันที่ 21 เพิ่นเข้าไป 62 อยู่เด้อค่ะ ช.ชัยชาญ เข้าไปอยู่ค่ะ เข้าอยู่ 62 เข้าทุกงวด แต่เข้าสองสามงวดเข้าคู่หนึ่งงวด สองงวดเข้าวิ่งรูดอย่างละงวดละตัวเนาะพี่น้อง 24 นี่ก็เข้าสองตัวเดียว อ้าว จับตามอง ไผจะไปต่อกับ ช.ชัยชาญ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ กราบขอบบุญขอบคุณสำหรับแนวทาง ช.ชัยชาญเนาะค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ มาเบิ่งใหม่ไปต่อวันที่ 26 เนาะ 2 ทุ่มครึ่ง เป็นวันพุธค่ะ แคปหน้าจอเด้อพี่น้อง ไผสิไปต่อกับ ช.ชัยชาญ วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 1 สองตัวสี่หางค่ะ สองตัวสี่หาง 29 28 12 13 เบิ้ล 22 11 ค่ะ สามตัวสามหาง 213 129 128 วิ่งรูดค่ะ เด่น 2 รอง 1 เด่น 2 รอง 1 วิ่งรูดของ ช.ชัยชาญ สองตัวค่ะ 28 กับ 13 สามตัวสองหาง 213 128 แคปหน้าจอค่ะ ไผจะไปต่อกับ ช.ชัยชาญ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุด หลุดไปก็กราบขอโทษขออภัยเนาะพี่น้อง เจ๊ตาก็ขออภัยแทนเพิ่น ขอโทษแทนเพิ่น ขออภัยแทนเซียนๆ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ มาไปต่อค่ะ เก่าหลุดไปใหม่มาแล้ว ล็อกหนองบัว ล็อกหนองบัวก็หลุดไปค่ะ แม้แต่โตเดียวก็บ่เดิน สองตัวไม่เข้า หนึ่งตัวไม่มา 133 21 ค่ะ เลขล็อกหนองบัวเนาะ บ่เดินบ่เข้า วันที่ 21 เพิ่นมาอยู่ค่ะ 38 บน แบบบ่ต้องได้กลับ ให้เบิ่งสามงวดว่าสามงวดนี่เพิ่นหลุดไปจักงวด สองงวดค่ะ อันวิ่งรูดบ่เข้าถึงสองงวด สองโตมาพัดงวดหนึ่ง สามงวดเข้าไปหนึ่งงวด สองตัวเนาะค่ะ เลขล็อกหนองบัว จับตามองค่ะ เอฟซี ชอบของผู้ใด ชอบของไผก็จัดของผู้นั้นค่ะ แคปหน้าจอไว้พิจารณาเนาะ รุ่นใหม่ไปต่อกัน วิ่งรูดค่ะ ล็อกหนองบัวให้มา 7 กับ 5 ค่ะ สองตัว สองตัวนี่สี่หางค่ะ 71 70 56 57 เบิ้ล 77 กับ 55 ค่ะ สามตัวสามหาง 570 571 565 วิ่งรูด 7 กับ 5 ค่ะ เด่นทอกัน สองตัวค่ะ 70 กับ 57 สามตัว 570 แคปหน้าจอค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง เอาไปพิจารณากัน ชอบก็จัด สี่เซียนค่ะ คลิปนี้ ช.ชัยชาญ ล็อกอุดร เจ๊ตาพารวย เลขล็อกหนองบัวค่ะ กราบขอบบุญขอบคุณเอฟซีที่เข้ามาติดตามรับชมรับฟังเนาะค่ะ อันติเพื่อก่อติเข้ามาได้เพิ่นแนะนำมา น้อมรับทุกคำติชมเด้อค่ะ ถ้าเจ๊ตาเขียนผิดพลาดไป อ่านผิดพลาดก็ขอโทษขออภัยหลายๆ เนาะ ขออภัยหลายๆ เลขก็เป็นเพียงแนวทาง ล็อกหนองบัว แคปหน้าจอค่ะพี่น้อง แคปหน้าจอค่ะ เป็นจั่งใดบ้านเฮาหนาวบ่พี่น้อง หนาวไป บ้านเจ๊ตาหนาวแล้วเด้อค่ะ สามสี่มื้อมานี่ลม ลมเนาะ ลมหนาวมาส่งแล้วค่ะ ดูแลสุขภาพกัน คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนาวันพุธที่ 26 เนาะ 2 ทุ่มครึ่ง ให้โชคดีกันทุกคน ให้มีความสุข ให้ขอสุขภาพร่างกายแข็งแรงกันค่ะ ทุกคนเนาะ สุขภาพย่อมมาก่อนเด้อค่ะพี่น้อง เดินทางไปไสขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชคค่ะ กลับมาขอให้มีชัย กราบขอบพระคุณหลายๆ ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ